감사합니다. 물 좀 마시고 해도 될까요? 감사합니다. 야, 어머. 일단 너무너무 반갑고요. 꼬박 1년을 기다린 것 같아요. 진짜 작년에도 대박이었는데 올해는 초대박이 난 것 같습니다. 오늘 여러분들에게 초대박으로 에너지를 같이 나누려고 왔습니다. 여러분의 에너지원 지원이 인사드립니다. 반갑습니다. 와, 야, 아니, 알았어. 고마워요. 야, 아니, 어쩜 이렇게 옷을 맞춰 입은 것처럼 이렇게 저희 팬분들과 같이 이렇게 함께 해주셔서 감사하고, 야, 정말 많은 분들이 지금 이 자리를 함께하고 계시는데요. 일단 제 목소리가 들리시는 분들은 손 한 번만 흔들어 볼까요? 손 한 번만 흔들어 주세요. 이야, 이게 바로 청송이야, 청송. 와, 좋습니다. 이제부터 에너지를 좀 같이 나눌 건데요. 제 목소리가 들리시거나 제가 보이시는 분들은 그냥 무조건 하시면 돼요. 아시겠죠? 네, 이런 에너지가 필요합니다. 어떻게 하시냐면요, 아주 간단해요. 지훈이가 먼저 쿵짜라짜짜짜 하면 여러분들은 그냥 있는 에너지 없는 에너지 다 모아서 헤이를 외쳐주시는 거예요. 아시겠어요? 대답이 이쪽은 왜 이렇게 매가리가 없어. 다시! 오케이! 우리 청송의 에너지를 한번 확인해 보도록 하겠습니다. 연습 한번 가볼게요. 오른손 주먹을 하늘 높이 번쩍 들어주세요. 그렇죠! 야, 이것이 청송이다를 보여주시기 바라겠습니다. 준비하시고 쿵짜라짜짜짜 쿵짜라짜짜짜. 이야, 미쳤다. 됐다 이제. 와, 이 에너지 그대로 갈 건데요. 회의하시는 거 잊지 마시고 끝까지 해주시기 약속. 좋습니다. 여러분들 박수 받으면서 갈게요. 다 같이 박수. 박수. 예! 알다가도 모르는 게 인생이야. 스치고 만났던 사람 웃기만 스쳐도 인연이야. 사랑 내 사랑이야. 커피 한잔 삐릿 꽂히면 술 한잔. 오늘 밤에 준비하시고 헤어지고 싶어. 다시 한번 우리 에너지 다시 모아보겠습니다. 준비됐나? 오래가던 말도 운명이야. 한눈에 반했던 사랑 가슴이 아파도 사랑이야. 사랑 내 사랑이야. 커피 한잔 삐릿 꽂히면 술 한잔.
어머 어머 어머. 아이고 안녕하세요. 거기 끄트머리에서 회의 많이 하셨어? 쿵짜라짜짜차. 아이고 아이고 아이고. 야, 저는요 이게 처음 회의가 어렵지 끝까지 하다 보잖아요. 그러면 누가 그러더라고요. 희한하게 속이 뻥 뚫어지는 기분이 든다고. 어떻게 좀 시원하세요? 네, 모든 거는요 가둬두면 안 돼. 뭔가 소리든 뭐든 터트려야 돼요. 그쵸? 네, 오늘 우리 청송 사과축제 오셔서 여러분들이 그동안 좀 묵혀있던 거 오늘 그냥 탁 뚫어버리고 가셨으면 좋겠어요. 아시겠어요? 그러려면 여러분이 준비가 되셨어야 돼. 준비되신 만큼 박수 함성 한번 가볼까요? 이 정도로는 에너지가 안 나오지. 그래도 명색이 우리 청송 사과축제인데 소리가 이거밖에 안 되면 안 되지. 어떻게 준비됐나? 참말로 됐나? 준비되신 분들만 다 같이 박수와 함성! 제가 누구죠? 지원이. 그렇게 못해 난 절대 보낼 순 없어. 누구라고요? 갈 때면 가봐 모든 걸 잊고 떠나봐. 그땐 뒤돌아서 후회를 할 거야. 희미한 기억 속에 너의 이름 불러도 다시 볼 수 없던 사랑할 사람. 사랑아 나를 두고 떠나지마. 나와 두고 가려거든 다시 나를 찾지마. 다같이 언젠가 그대 나를 찾는다 해도 그때 내가 먼저 뒤돌아서 그댈 볼 수 없으리. 예? 여러분 가만히 계실 거예요. 다 같이 박수! 예! 호! 자기의 사랑인 걸 정말 몰랐니. 감사합니다. 자기의 행복인 걸 이제 알겠니. 자기를 만나서 사랑을 하고 사랑을 하면서 정이 들었죠. 나만의 사랑 나만의 행복을 말로 설명할 수가 없어요. 좀 좋아 자기가 좋아. 멋진 그대 자기가 좋아. 자기의 사랑인 걸 정말 몰랐니. 자기의 행복인 걸 이제 알겠니. 와우, 감사합니다. 여러분! 여러분! 즐거우신 만큼 박수와 함성! 꽃기 청바지 하나 입고 거기에 내 스타 오늘
왠지 너를 놓칠 것 같은 예감 때문에 돌아오는 길이 난 무척 힘들었어. 내가 믿어도 행복하지만 너는 내 남자. 그래도 언제나 너는 내 남자. 감사합니다. 여러분 모두 행복하시고요. 우리 청송 사과축제 화이팅! 보다 우연히 우연히 만난 저 사랑 그 남자를 나이트클럽에서 함께 춤을 추는데 저런 그리워 행복하냐 물었지. 아무런 말도 없이 눈물만 뚝뚝뚝 흘리는 그 사람. 넌 벌써 용서했다고. 난 벌써 잊어버렸다고 말을 해놓고 알려주었지. 정말 정말 행복해야 된다고. 정말 정말 행복해야 된다고. 더 크게 더 크게 더 크게 더 크게. 와, 정말 감사드립니다. 아까랑 분위기가 사뭇 달라졌어요. 항상 그런 것 같아요. 처음에 지연이가 무대 딱 올라가서 노래 부르면 많은 분들이 째려보시는 분이 더 많더라고요. 그런데 제가 이제 무대 밑에 내려가서 같이 망가지는 순간 그렇게 좋아해 주시더라고요. 어떻게 좋으세요? 이야, 정말 감사합니다. 오늘 지연이 여기 오길 잘했다 하시는 분들만 박수 한 번만 주세요. 정말 또 청송에 와서 또 이렇게 또 감동을 받네요. 와, 아니 우리 언니 오빠 어디서 오셨어? 청송 어디? 아니 저 두 분이 꼭 우리 친척 같잖아. 그런데요 너무 심해 지금. 청송 사과 많이 사셨어요? 정말 오늘 끝까지 좋은 시간 되고 가세요. 아유 감사합니다. 아니 안 그래도요 저도 요 며칠 비도 많이 오고 특히 어제 너무너무 비가 많이 와서 걱정을 진짜 많이 했어요. 혹시라도 지금 만약에 취소되면 어떡하나 너무 걱정했는데 진짜 어제 기적 같은 일이 일어났잖아요. 어제 제가 듣기로는 그렇게 비가 오고 여기가 물바다였대요. 물바다. 그런데 이 물바다를 우리 군수님이야 정말 많은 분들이 함께 힘을 모아서 여기를 다 파고 닦고 쓸고 하셔가지고 지금 지원이가 이 무대에 이렇게 설 수 있는 거예요. 와, 저보다 더 많이 걱정하시고 저보다 더 많이 염려하시고 고생하신 우리 관계자분들께 너무 고생하셨다고 뜨거운 박수 한번 부탁드립니다. 박수! 이야, 나 오늘 여러분들 손 못 잡을 뻔했어. 야, 진짜 감사드립니다. 정말 다시 한번 감사드리고요. 이래서 참 하늘의 축복을 받고 있는 우리 청송 사과축제, 저 지원이도 여러분들과 함께하게 돼서 너무나 기쁘고요. 이제 여러분들과 함께 노래 좀 부르고 싶은데 어떻게 같이 해주시겠어요? 야, 노래가 계속 듣고 싶으면 앵콜을 외쳐주면 좋을 것 같아요. 어차피 내가 다 끝나야 우리 손태진 씨가 오셔. 박수를 어차피 쳐야 돼. 그러지. 좋아요. 좋습니다.
아유, 여러분들이 오늘 같은 날을 얼마나 기다리셨어. 그럼 오늘은 춤도 추고 노래도 부르는 날이니만큼 노래나 한 자락 한번 해봅시다. 아시겠죠? 좋아요. 음악 주세요. 음악 주세요. 좋다. 너무 좋다. 우리 양손을 머리 위로 번쩍! 그리고 우리 청송의 밝은 내일을 반짝반짝 비춰주세요. 반짝반짝! 박수! 해! 다 같이 할게요. 헤아릴 수 없이 수많은 마음을 막아서 도려내니 아프고 말아 울었던가 그림이 지쳐서 시작! 이러면 신나게 갈게요. 원, 투, 쓰리, 포. 지레고 굴게 어디? 언덕이 시작! 자주 거리고 입에 물고 눈물 흘리며 이별을 불러주다 못 잊을 사람아 못 잊을 사람아 와, 여기 계신 모든 분들 더 많이 행복하시고요 더 많이 건강하시고 대박 나세요. 낙동강에 강바람에 치마통을 세치며 군인 떠나버린 소식이 그네기 사고이며 놀아보라 늙으신 부모님을 내가 모시다 너를 쳐도 사대를 쳐라 다같이 너를 쳐라 사대를 쳐라 앵콜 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 앵콜. 또 와, 집에 가지 말까? 야, 그러면 앵콜 받았으니까 또 한 곡 해야 될 거 아니에요. 어떻게 노래는 좀 시원하게 하셨어요? 아니 어떻게 이렇게 노래를 잘하셔?
난 노래교실에서 오신 줄 알았어요 지금. 와, 그래도 이런 게 축제고 이런 게 행복이에요. 내가 그동안 뭔가 하지 못했던 거를 그냥 제가 시켜서가 아니라 그냥 그거를 핑계 삼아 한 번쯤 터트려 보는 거. 그러면서 주변 신경 안 쓰고 내가 이 순간 오로지 나만 생각했다면 그게 행복이 아닐까 싶어요. 맞아요? 맞아요, 맞아요. 맞습니다. 오늘 너무너무 저 또한 행복한 시간이었고요. 오늘 우리 아름다운 청송에서 우리 청송 사과축제, 어떻게 그렇게 또 사과를 닮았다고 이렇게 또 초대를 해주셔가지고 오늘 여러분들과 함께 할 수 있어서 너무나 감사드립니다. 마지막 곡은 우리 여러분들과 같이 아름다운 청송에서 아름다운 사과와 같이 아름다운 여러분들과 아름다운 강산을 끝으로 이만 인사드리도록 하겠습니다. 언제나 머리로만 기억되는 가수 지연이가 아니라요, 정말 가슴 깊이 기억되는 진정한 여러분의 가수 지연이가 되겠습니다. 진심으로 감사합니다. 사랑합니다. 우리 여기 계신 분들 한 번도 빠짐없이 양손머리 위로 들어볼까요? 양손머리 위로 들어주세요. 친구들 힘차게 박수! 야호! 야! 하늘을 파랗게 구름은 약해 실감도 들어와 내 마음이 나뭇잎 푸르게 강물도 푸르게 아름다운 곳에 내가 있고 네가 있고 손잡고 가보자. 우리들 모여서 말해보자 새 희망을. 하늘은 파랗게 구름은 하얗게 실감도 들어와 내 마음. 여러분 다 같이 박수! 우리는 이 땅에 우리는 태어나도 아름다운 이곳에 자랑스러운 이곳에 살리라. 청아하게 빛나는 붉은 태양이 주고 바람 불길 넘치는 저 바다와 함께 있네. 얼마나 좋은가 우리 산이 이곳에 사랑하는 그대와 여러분 다같이 박수! 이제 여러분들만 해주셔야 돼요. 다들 아시죠? 빰빰빰빰빰빰빰빰 다 아시죠? 원, 투, 쓰리, 펌! 더 크게!
여기 계신 분들 다 같이 전방에 함성 3초간 발사! 오늘 너를 만나러 가야지 말해야지 모두 나를 너와 나 살고 지고 영원한 이곳에 우리의 생물 만들어 봄 여름이 지나면 가을 겨울이 온다면 영원히 사랑 영원히 영원히 우리 모두가 끝없이 지원 감사합니다. 지원이었습니다. 지원 최고 최고 최고. 예. 이렇게